గుడ్ మార్నింగ్ ఫ్రెండ్స్. ఈరోజు మనం క్యారెట్తో హల్వా తయారు చేసుకుందాము. తయారు చేసుకునే ముందు మా వీడియోస్ని మొదటిసారి చూస్తున్న వాళ్ళైతే కనుక మా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ ఆల్ నొక్కండి. మా వీడియోస్ అందరికంటే ముందుగా మీరు చూడగలుగుతారు. ఇప్పుడు అరకిలో క్యారెట్ని పైన తొక్కు తీసి వాటిని తురుముకోవాలి. బాండీ పెట్టుకుని కొద్దిగా నెయ్యి వేసుకుని వేడయ్యాక ఇందులో ముందుగా తరిగి పెట్టుకున్న క్యారెట్ తురుమును వేసి బాగా వేయించుకోవాలి. సువాసన పోయే వరకు క్యారెట్ తురుముని వేయించుకోవాలి. తురుమును పక్కన పెట్టుకుని అదే బాండీలో కొద్దిగా నెయ్యి వేసుకుని అందులో జీడిపప్పుల్ని కిస్మిస్ని వేయించుకుందాము. గోల్డెన్ కలర్లోకి రాగానే వీటిని తీసి పక్కన పెట్టుకుందాము. ఇప్పుడు ముందుగా వేయించుకున్న క్యారెట్ తురుము వేసుకుని అందులో అరకిలో క్యారెట్ తురుముకి పావు కిలో పంచదార వేసి బాగా కలుపుకోండి. పంచదార కరిగేంత వరకు కలుపుతూనే ఉంచండి మీడియం ఫ్లేమ్లో పెట్టుకుని. Subscribe now and press the bell icon. Never miss an update. పంచదార కరిగిందండి. ఇప్పుడు ఇందులో మనం ఫుడ్ కలర్ వేసుకుందాము. ఇప్పుడు ఒకసారి మొత్తం బాగా కలుపుకుని ఆ తర్వాత పావు లీటర్ ఆవు పాలు పోసుకుందాము. పాలతో ఉడకడం వలన హల్వా మంచి టేస్ట్ వస్తుంది. అందులోనూ ఆవు పాలతో మరింత టేస్ట్ ఉంటుంది. ఇలా పాలు పోసుకున్న తర్వాత అడుగంటకుండా మీడియం ఫ్లేమ్లో పెట్టుకుని కలుపుతూనే ఉండండి దగ్గర పడేంత వరకు. ఇలా దగ్గర పడుతూ ఉండగా ఇందులో ముందుగా వేయించి పెట్టుకున్న జీడిపప్పు కిస్మిస్లను వేసుకుందాము. ఇలా వేసుకుని మొత్తం ఒకసారి బాగా కలుపుకుని 2-3 నిమిషాల తర్వాత స్టవ్ ఆఫ్ చేసుకుని సర్వింగ్ బౌల్లోకి తీసుకోండి. ఎంతో రుచికరమైన క్యారెట్ హల్వా రెడీ. తక్కువ సమయంలో మంచి ఆరోగ్యకరమైన స్వీట్ తినాలనిపిస్తే ఇలా చేసుకోండి. మీకు కనుక మా వీడియో నచ్చినట్లయితే please like, comment and share. Subscribe to my channel. Thanks for watching friends.